ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఎలా ఉన్నారు మీరు ఎలా ఉన్నారు నా కామెంట్ సెక్షన్లో చెప్పండి. నేను చాలా బాగున్నాను. ఈరోజు మీ అందరి కోసం నేను సీజనల్ టిప్స్ చెప్దాం అనుకుంటున్నాను. పర్టికులర్గా ఇది పిల్లల కోసం అండి. పిల్లలు సీజన్స్ చేంజ్ అయ్యేటప్పుడు వాళ్ళకి ఫస్ట్ చాలా డిస్టర్బ్ అయిపోతారు. వాళ్ళ బాడీకి చేంజింగ్ అనేది కొంచెం చేంజ్ అవ్వడానికి కూడా టైం పడుతుంది కదా, సెట్ అవ్వడానికి కూడా కొంచెం టైం పడుతుంది కదా. సో ఈ గ్యాప్లోనే వాళ్ళకి దగ్గు కానీ లేకపోతే జలుబు కానీ ఆటోమేటిక్గా ఫీవర్ కానీ అనేది స్టార్ట్ అయిపోతుంటాయి. సో మనం ఇట్లాంటప్పుడు ఏంటంటే చిన్న టిప్స్ యూజ్ చేసామంటే కనుక డెఫినెట్గా వాళ్ళకి మెయిన్ ఇలా అయితే జలుబు రాదు, దగ్గు కూడా రాకుండా మనం స్టాప్ చేసుకోవచ్చు. ఈ రెండు ఎక్కువైతే వచ్చే ఫీవర్ని కూడా మనం రాకుండా చేసుకోవచ్చు. సో అవేంటో చూసేద్దాం. ఫస్ట్ మనం జలుబు రాకుండా చేయాలంటే ఫస్ట్ మనం చేయాల్సింది ఒక్కటే, అది వాటర్ చేంజ్ చేయడం వల్ల. వాటర్ చేంజ్ అంటే ఏం లేదండి, జస్ట్ మనం వాళ్ళకి కాచి చల్లార్చిన వాటర్ ఇవ్వడం చేస్తే కనుక ఆటోమేటిక్గా ఈ జలుబు అనేది సీజన్స్ చేంజ్ అయినప్పుడు వాళ్ళ బాడీకి వాళ్ళ బాడీ అడ్జస్ట్ అయ్యే లోపలికి మనం హాట్ వాటర్ ఇవ్వడం వల్ల సో జలుబులు ఇలాంటివన్నీ రాకుండా ఉంటాయి. సో పర్టికులర్గా ఇప్పుడే కాకుండా మనం చూడండి, అప్పుడప్పుడు మనం అవుట్ ఆఫ్ స్టేషన్ వెళ్తుంటాం. సో అక్కడికి వెళ్ళిన తర్వాత కూడా మనం ఈ ప్రొసీజర్స్ అంటే కొంచెం వాటర్ అనేది కాచినవి తాగడం వల్ల కూడా మనకి జలుబు అనేది తొందరగా రాకుండా ఉంటుంది. ఆ క్లైమేట్కి కూడా సెట్ అయిపోతూ ఉంటారు, ప్రాబ్లం ఏమి ఉండదు. సో ఏంటంటే ఫస్ట్ వాటర్ అయితే మనం కాచి చల్లార్చిన వాటర్ తీసుకోవాలి. నెక్స్ట్ కంపల్సరీ ఇది ధనియా జీలకర్ర రసం. అది ఎలా చేసుకోవాలంటే ఒక స్పూన్ ధనియా తీసుకోవాలి, ఒక స్పూన్ జీరా. ఈ రెండింటిని మనం ఒక గ్లాస్ వాటర్ యాడ్ చేసి వీటికి ఒక 5 minutes బాయిల్ అవనివ్వాలి. అది ఓకే, ఒక 5 minutes బాయిల్ అయిన తర్వాత అది కొంచెం చల్లారనిచ్చి పిల్లలకి మార్నింగ్ బ్రష్ చేసిన వెంటనే ఇది ఇచ్చేయాలండి. అంటే మధ్యాహ్నం ఇలా కాకుండా ఫ్రెష్గానే వెంటనే వాళ్ళకి ఇచ్చేసినట్టయితే మనకి ఇక్కడ ఉండే కఫం అది ఉంటుంది. ఎందుకంటే వాళ్ళు చాక్లెట్స్ తింటారు, ఐస్ క్రీమ్స్ తింటారు, కూల్ డ్రింక్స్ కొంచెం తాగుతూ ఉంటారు, అంటే కూల్ ఐటమ్స్ అవన్నీ తీసుకుంటూ ఉంటారు. మనం మదర్స్ ఇంట్లో ఎంతగా మనం కొంచెం స్ట్రిక్ట్ చేసినా ఫాదర్స్తో వాళ్ళు బయటకు వెళ్తూ ఉంటారు. చిన్న చాక్లెట్స్ అంటే మనం వాళ్ళు బయటకు వెళ్ళినప్పుడు డెఫినెట్గా వాళ్ళ డాడీతో చెప్పేసి ఈ మాటలు చెప్పేసి వాళ్ళ కొంచెం కూల్ డ్రింక్స్ కానీ చాక్లెట్స్ కానీ ఇవన్నీ తింటూ ఉంటారు కదా. సో అలా తిన్నప్పుడు ఏంటంటే ఇక్కడ మనకి లైట్గా కఫం అనేది పట్టేస్తూ ఉంటుంది. కొంచెం కూల్ అయ్యేటప్పటికి ఇది ఇంకా తొందరగానే ఫామ్ అయిపోతూ ఉంటుంది. సో ఇలాంటప్పుడు ఏం చేయాలంటే మనం ఈ ధనియా జీలకర్ర రసం ఇచ్చినప్పుడు ఏంటంటే ఇక్కడ ఈ కఫాన్ని అయితే క్లియర్ చేసేస్తూ ఉంటుంది. అది క్లియర్ చేయడం కాకుండా లోపల మనకి డైజెషన్ సిస్టమ్ కూడా క్లీన్గా పెడుతూ ఉంటుంది. ఇలా డైజెషన్ సిస్టమ్ ఎప్పుడైతే క్లీన్గా అవుతుందంటే పిల్లలకి తొందరగా ఆకలి అనేది స్టార్ట్ అవుతుంటుంది. ఇలాంటి టైంలో మనం బయట నుంచి ఇచ్చే ఫుడ్ ఏది అక్కర్లేదండి. ఇంట్లో వాళ్ళకి నచ్చిన ఐటమ్ టేస్టీగా చేసి పెడితే సరిపోతుంది. ఫ్రైడ్ రైస్ లేకపోతే కొంచెం చిన్నగా ఫ్రెష్గా చేసే స్నాక్ ఏదో ఒకటి మనం చేతులతోనే మనం ఫ్రెష్గా చేసి ఇచ్చామంటే వాళ్ళు హ్యాపీగా తింటారు. ఇదే మనం అలవాటు చేసేసామంటే బయట ఫుడ్ తినడం తగ్గించేస్తారు, ఇంట్లోనే ఫ్రెష్గా తినడం అనేది వాళ్ళకి ఒక హ్యాబిట్లో అయిపోతుంది. సో జంక్ ఫుడ్ తినడం అనేది మ్యాక్సిమం తగ్గిపోతుంది. ఎప్పుడో ఒక వీక్లీ వన్స్ అట్లా కొంచెం మనం ఇవ్వచ్చేమో కానీ అంటే మొత్తానికి రోజు తీసుకెళ్ళి ఇవ్వడం అదే అలవాటు కాకుండా ఉంటుంది. ఏ ఫుడ్ అయినా సరే మనం ఇంట్లో ఫ్రెష్గా చేసి పెడితే పిల్లలు చక్కగా ఇంట్రెస్ట్గా తింటారు. సో ఇలా తినడానికి మాత్రం ఈ జీలకర్ర రసం చాలా బాగా యూజ్ అవుతుంది. నెక్స్ట్ వచ్చి జలుబు. ఎప్పుడైతే మనం దగ్గు ఎప్పుడైతే మనకి జలుబు అనేది స్టార్ట్ అయిన తర్వాత ఒక 2-3 daysకి దగ్గు కూడా మనకి మంచిగా ఫామ్ అయిపోతుంటుంది. పిల్లలు ఇంకా దగ్గలేక వాళ్ళు సరిగ్గా నిద్ర పట్టదు, ఏడుస్తూ ఉంటారు. సో మనం ఈ దగ్గు రాగానే ఒక్కొక్కసారి జలుబుతోనే వస్తుంది, లేకపోతే సపరేట్గా దగ్గు వస్తుంటుంది కదా. సో అలాంటప్పుడు ఏం చేస్తారంటే స్టార్టింగ్లో ఉండగానే మనం ఏం చేయాలంటే ఒక పిల్లల ఏజ్ని బట్టి మనం తేనె అనేది నోటికి పట్టిస్తూ ఉండాలి. ఒక 5 to 10 years పిల్లలు అనుకోండి, ఒక 4 drops లేకపోతే దాన్ని ఒక 1/4 teaspoon ఇలా పట్టించవచ్చు. అది కొంచెం పట్టించిన తర్వాత లిటిల్గా వాటర్ తాగిపించేస్తే కొంచెం వేడివి కాచి చల్లార్చిన వాటర్ కనుక పట్టించేసారంటే వాళ్ళు క్లీన్గా నోట్లోకి మొత్తం వెళ్ళిపోతుంది, కొడుకులోకి వెళ్ళిపోతుంది, చక్కగా పడుకుంటారు. ఈ చిన్న టిప్ యూస్ చేస్తే డెఫినెట్గా దగ్గు అనేది రాదండి పిల్లలకి. స్టార్టింగ్లోనే మీరు ఇట్లాంటి టిప్ యూస్ చేస్తే కనుక దగ్గు అనేది రాదు వాళ్ళకి. సో 10 to 15 years పిల్లల కంటే కొంచెం డోసెస్ పెంచుకోవచ్చు. హెవీగా ఇవ్వాల్సిన అవసరం లేదు, తక్కువగా ఇచ్చినా తగ్గిపోతుంటుంది. వీళ్ళకి ఒక 1/4 అనుకోండి, వాళ్ళకి ఒక 1/2 teaspoon సరిపోతుంది. సో ఇలాగా ఒక 2-3 days కనుక ఇచ్చినట్లయితే మీరు చక్కగా వాళ్ళకి రిలీఫ్ అనేది వచ్చేస్తుంది.
నార్మల్గా ఉంటే ఎంత హ్యాపీగా ఉంటారు, ఎంత ఎనర్జెటిక్గా ఉంటారు పిల్లలు. సో ఈ 2 టిప్స్ యూస్ చేస్తే చాలండి. ఎందుకంటే ఈ రెండింటిని ఇక్కడ స్టాప్ చేసామనుకో దీని తర్వాత వచ్చే జ్వరం మ్యాక్సిమం ఇంక వాళ్ళకి రానే రాదు. ఇక్కడ స్టాప్ అయిపోయినాయి అనుకో ఇంకెలా జ్వరం వస్తుంది. సో ఇవి కనుక మీరు కొంచెం ముదిరిని అనుకోండి ఆటోమేటిక్గా ఫీవర్ అనేది వచ్చేస్తుంది. ఫీవర్ అనేది వచ్చిందంటే ఇంకా డాక్టర్స్ చుట్టూ తిరుగుతూ ఉండాలి. పిల్లలు ఎంత సఫర్ అయిపోతారో ఇవేం అవసరం లేదు. మీరు రాగానే ఈ 2 టిప్స్ కనుక యూస్ చేశారంటే డెఫినెట్గా వాళ్ళకి మొత్తం ప్రాబ్లమ్స్ అనేది క్లియర్ అయిపోతుంది. ఇంకా హెవీగా ఉండే పిల్లలకి కొంచెం బాగా ఈ కఫం అది ఎక్కువైపోయిన పిల్లలకి, ఎక్కువ జలుబు ఉన్న వాళ్ళకి, ఎక్కువ దగ్గు వచ్చే వాళ్ళకి మాత్రం మీరు డెఫినెట్గా డాక్టర్ని కన్సల్ట్ చేయాల్సింది. ఈ స్టార్టింగ్లోనే కనుక ఈ 2 ప్రాబ్లమ్స్ని క్లియర్ చేసినట్టయితే ఇంకా డెఫినెట్గా అయితే తగ్గిపోతాయి నేను చెప్తాను. ఎందుకంటే నాకు కూడా చిన్న పిల్లలు ఉన్నారు. సో నేను మ్యాక్సిమం ఈ టిప్సే యూస్ చేస్తానండి. ఇవి వాళ్ళు మాత్రం నీట్గానే తగ్గిపోతూ చక్కగా ఆడుకుంటూ ఉంటారు. సో మీరు కూడా డెఫినెట్గా ట్రై చేస్తారనుకుంటున్నాను. నా కామెంట్స్లో చెప్పండి ట్రై చేస్తారో లేదో అనేది. నా ఛానల్ నచ్చితే కనుక మీకు నా వీడియో నచ్చితే మీరు లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి అండ్ నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. నెక్స్ట్ వీడియోతో మళ్ళీ మీ ముందుంటే అంటిల్ దెన్ బాయ్.